ఒక అడవిలో ఒక గ్రద్ద ఉంది. అది అన్ని పక్షుల కన్నా బలమైనదే అయినా మిగిలిన కాకి, పిచ్చుక, పావురం, చిలుక లాంటి చిన్న చిన్న పక్షులతో చాలా స్నేహంగా ఉండేది. వాటి కోసం ఆహారం తెచ్చి ఇస్తుండేది. ఒకరోజు పావురం, చిలుక ఒక దగ్గర ఆగి కబుర్లు చెప్పుకుంటుండగా ఆ గ్రద్ద వాళ్ళ దగ్గరికి ఆహారం తీసుకొచ్చింది. అది చూసిన పావురం, చిలుక ఇలా అంటున్నారు. ఏంటి గ్రద్ద, నీకెందుకు ఈ శ్రమ? కాసేపయ్యాక మేము వెళ్ళేవాళ్ళం కదా ఆహారానికి. అవును గ్రద్ద, నువ్వు మరీ ఇలా మా కోసం ప్రతిసారి ఆహారం తీసుకొచ్చి మమ్మల్ని ఇబ్బంది పడేలా చేస్తున్నావు. నేను నీకు రుణపడిపోతున్నామేమో. అప్పుడు గ్రద్ద, బలి మనందరం స్నేహితులం. మనలో మనకి సహాయాలు, రుణాలు అని లెక్కలుంటాయో చెప్పండి. నేను ఆహారం తెచ్చుకునే పని మీదే వెళ్ళాను. వచ్చేదారిలో మీరు తినే ఆహారం కనిపించడంతో తీసుకురావాలనిపించింది, తెచ్చాను. దీన్నంతా స్నేహంగానే చూడండి, రుణమనుకొని నన్ను బాధ పెట్టకండి అని చెప్పి వాళ్ళిద్దరినీ సమాధానపరిచి వెళ్ళిపోయింది. ఆ విధంగా అడవిలో ఉన్న అన్ని పక్షులతో కలిసిపోతూ వాళ్ళకి సాయం చేస్తూ తన మంచితనంతో అందరినీ మెప్పించింది గ్రద్ద. ఇదిలా ఉంటే ఒకసారి ఒక చోట అన్ని ఆవకాయ పచ్చడి ముక్కలు పడున్నాయి. వాటి దగ్గరికి వెళ్ళి రుచి చూసిన గ్రద్ద, అబ్బో, ఈ పచ్చడి చాలా బాగుంది. పుల్ల పుల్లగా, కారం కారంగా ఉంది. దీని వాసన అయితే మరీ అద్భుతంగా ఉంది అనుకుని అక్కడున్న ఆవకాయ ముక్కలన్నీ తినేసి తన గూడికి వెళ్ళి పడుకుంది. అప్పుడు ఆ గ్రద్దకి ఒక కల వచ్చింది. ఆ కలలో ఒక చక్కటి దృశ్యం కనిపించింది. అది చూడగానే గ్రద్ద నిద్దట్లో నుండి లేచి కూర్చుంది. నోట్లో నీళ్లూరాయి. అందుకే ఇలా అనుకుంటుంది, నిజంగా ఈ కళ నిజమైతే బాగుండు. ఆ ఆవకాయ ఊటలో నెలల పాటు ఊరిన ఆ మామిడికాయే అంత రుచిగా ఉంటే, ఇక ఆ మామిడి పళ్ళని తినే చిలుకలు వేరే పక్షుల్ని చంపి ముక్కలు చేసి అదే ఆవకాయ ఊటలో ఊరబెట్టి ఏడాది మొత్తం తింటే ఇంకెంత రుచి ఉంటుందో. అందుకే నాకు వచ్చిన ఈ పగటి కళని నిజం చేసుకోవాలి అనుకుని తనలోని జిత్తుల వారితనంతో అంతకు ముందు కన్నా మిగతా పక్షులతో చాలా స్నేహంగా ఉండటం మొదలెట్టింది. అంతేకాకుండా అడవిలో ఎక్కడెక్కడో మూలల్లో మంచి ఆహారం దొరుకుతుందని చెప్పి మొదట ఒంటరిగా ఉన్న చిలకని వెంటబెట్టుకుని తీసుకెళ్ళింది. అక్కడికి వెళ్ళాక ఆ చిలక, మొత్తానికి చాలా మంచి ఆహారం దొరికే చోటు చూపించావు గ్రద్ద. నిజంగా నా పిల్లలకి ఈ ఆహారం అంటే చాలా ఇష్టం. నీకు చాలా కృతజ్ఞతలు. అబ్బే, నువ్వు నాకు కృతజ్ఞతలు చెప్పడం ఎందుకు? నేనే నీకు చెప్పుకోవాలి. ఇవాళ నువ్వు నా చేతుల్లో చచ్చి నా ఆవకాయ జాడిలో పచ్చడైపోతున్నందుకు అని చెప్పేసరికి చిలుక కంగారు పడి పారిపోబోతే గ్రద్ద ఒక్క దెబ్బతో ఆ చిలుకని కొట్టి చంపేసి ముక్కలు ముక్కలుగా చేసి పచ్చడి పెట్టేసింది. ఇక ఆ రోజు మొదలు అడవిలో ఉన్న చాలా పక్షులతో స్నేహం నటిస్తూ వాళ్ళని నమ్మించి దూరంగా తీసుకెళ్లి అక్కడే చంపేసి వాటి మాంసంతో పచ్చడి పెట్టుకుని దాన్ని తిని ఆనందిస్తుంది. అలా కొద్ది రోజులు గడిచాయి. అప్పుడు ఒక రోజు కాకి, పిచ్చుకకి ఒక అనుమానం వచ్చింది. కాకి, చూస్తున్నావా, ఈ మధ్య మన వాళ్ళకి ఆ గ్రద్దతో స్నేహం మరీ ఎక్కువైపోతుంది. అవును చిలుక, ఆ గ్రద్దతో వెళ్ళిన మన వాళ్ళు చాలా మంది మళ్ళీ తిరిగి రాలేదు. కానీ మన వాళ్ళకి ఎవరికి ఆ గ్రద్ద మీద ఏ అనుమానం రాకుండా నటిస్తుంది. నా అనుమానం నిజమైతే ఆ గ్రద్ద మన వాళ్ళకి ఏదో హాని కనపెడుతుందనిపిస్తుంది. ఈ విషయాన్ని మన వాళ్ళకి చెప్పి జాగ్రత్తగా ఉండమనాలి అనుకుని మిగిలిన పక్షులతో, మా మాట నమ్మండి, ఆ గ్రద్ద వల్ల మనకి ఎప్పటికైనా హాని జరుగుతుంది. కావాలంటే చూడండి, అడవిలో ఇప్పటి వరకు తప్పిపోయిన మన పక్షులందరినీ ఆ గ్రద్దే చంపేస్తుంది. చూడు కాకి, అనవసరంగా అంత మంచి స్నేహితురాల్ని అనుమానించొద్దు. గ్రద్ద చాలా మంచిది. ఇక తప్పిపోయిన మన వాళ్ళంటావా? వాళ్ళు ఏ ఆహారం కోసమో ఎటైనా వలస వెళ్లారేమో. నిజాలు తెలుసుకోకుండా ఇలా నిందలేయొద్దు కాకి. పిచ్చుక, నువ్వు కూడా ఏంటే ఈ కాకితో చేరి అని పక్షులన్నీ కలిసి వాళ్ళిద్దరికీ చివాట్లు పెట్టాయి. మరోవైపు రోజు రోజుకి గ్రద్ద క్రూరత్వం పెరిగిపోతూనే ఉంది. మరో రోజు తన మాయ మాటలతో పావురాన్ని కూడా ఎవరూ లేని ప్రదేశానికి తీసుకెళ్లి చంపబోతుండగా
కాకి పిచ్చుక వెళ్ళి ఆ గ్రద్ద నెత్తి మీద కర్రతో గట్టి దెబ్బ కొట్టాయి. అప్పుడు గ్రద్ద కింద పడిపోయింది. అది చూసిన పావురం, నిజంగా మీరు చెప్పిన మాట వినందుకు క్షమించండి. ఈ గ్రద్ద చాలా దుర్మార్గురాలు. మన వాళ్ళని చంపి పచ్చడి పెట్టుకుని ఆ పచ్చడి ముక్కల్ని తిని ఆనందించే రాక్షసిది. ఈ విషయం మన వాళ్ళందరికీ నేను చెప్తాను అని తమని నమ్మించి ప్రాణాలు తీసే కసాయి గ్రద్ద విషయం అన్ని పక్షులకి చెప్పడంతో అన్నీ కలిసి ఆ గ్రద్దని రాళ్లతో కొట్టి ఆ అడవి నుండి తరిమేశాయి. ఆ విధంగా పక్షి మాంసం పచ్చడి తినే క్రూరమైన గ్రద్ద పీడని కాకి పిచ్చుక వదిలించాయి. అనగనగా ఒక ఊళ్ళో పిచ్చుక ఉండేది. ఆ పిచ్చుక చాలా పేదది. తనకంటూ ఎవరూ లేకపోవడంతో ఒంటరిగా బతికేది. అదే ఊళ్ళో చిలుక పావురం దంపతులున్నాయి. ఒకరోజు చిలుక పావురం తమ ఇంటికి కాస్త దూరంలో ఉన్న పిచ్చుక వద్దకి వెళ్ళాయి. ఏమ్మా, నువ్వు అనాథవని విన్నాను, నిజమేనా? నీకెవరూ లేరా? చూస్తుంటేనే తెలుస్తుంది కదా, ఒక్కతే ఉంది. ఇంతకీ మీకేం కావాలండి? మా ఇంటికి ఎందుకు వచ్చారు? చూడమ్మా, మాకు పిల్లలు లేరు, కానీ మేము చాలా ఆస్తి సంపాదించాం. నీకు ఇష్టమైతే మేము నిన్ను మా బిడ్డలా చూసుకుంటాం. నీకు పెళ్లి చేస్తాం. నువ్వు మాతో ఉంటావా? నాకు ఆలోచించుకోవడానికి కాస్త సమయం కావాలండి. నా నిర్ణయం తొందరలోనే చెప్తాను. అలాగే అమ్మా, నీకెప్పుడు ఇష్టమైతే అప్పుడే మా దగ్గరికి రా. చూడమ్మా, మా గురించి నువ్వేం ఆలోచించుకో. నీకు ఏ ఇబ్బంది రాదు. నీ సంతోషమే మా సంతోషం. నేను నిన్ను కొన్ని రోజులుగా గమనిస్తూనే ఉన్నాను. చివరికి ఈ రోజు నీ దగ్గరికి వచ్చి ఇలా అడుగుతున్నాను. మాకంటూ ఎవరూ లేరమ్మా, నువ్వు మా జీవితంలోకి వస్తావని ఆశిస్తున్నాం అంటూ చిలుక పావురం పిచ్చుకతో చెప్పి అక్కడి నుండి బయలుదేరాయి. పిచ్చుక చాలా సంతోషించింది. ఆ రోజంతా పిచ్చుకకి నిద్ర రాలేదు. ఆనందంతో పొంగిపోయింది. పావురం చిలుకల వద్దకి వెళ్లాలని నిర్ణయించుకుంది. మరుసటి రోజు ఉదయాన్నే పిచ్చుక హడావిడిగా బయలుదేరింది. కాని దారిలో పిచ్చుకకి గాజులమ్ముకునే ముసలి గ్రద్ద కనిపించింది. గ్రద్ద పడిపోతూ ఉండగా పిచ్చుక వెళ్లి పట్టుకుంది. చూసుకోవాలి కదవ్వా, ఈ వయసులో గాజులమ్మటం నీకు ఇబ్బంది కదా? ఇబ్బందంటే ఎలాగమ్మా? నేను బతకాలంటే ఏదో ఒకటి చేయాలిగా. నా కొడుకు నన్ను వదిలేశాడు, తప్పటడుగు వేశాడు, తప్పుడు పనులు చేస్తూ బతుకుతున్నాడు. వాడి వద్ద ఉండటం నాకు ఇష్టం లేదు. నా కోడలు కూడా నా కొడుకు చేసే తప్పుడు పనులకి వత్తాసు పలుకుతోంది. ఇంక నేనేం చెయ్యని చెప్పు. అందుకే నా బతుకేదో నేను బతుకుతున్నా. ఇంతకీ నీ కొడుకు ఎవరు? నీ కోడలు కూడా ఇక్కడే ఉందా? ఇక్కడే ఉన్నారమ్మా. అదిగో ఆ దూరంగా ఉండే ఇల్లు, అందులో ఉండే పావురమే నా కొడుకు, ఆ చిలుకే నా కోడలు. గ్రద్ద చెప్పిన మాటలకు పిచ్చుక ఆశ్చర్యపోయింది. నిన్నటి రోజు పావురం చిలుక తన వద్దకొచ్చి మాట్లాడిన విషయాల్ని గుర్తు చేసుకుంది. అదేంటమ్మా, వాళ్ళు అనాథలని నన్ను దత్తత తీసుకుంటామని నిన్నే నా దగ్గరికి వచ్చి చెప్పారు. వాళ్ళ మాటలు వినకమ్మా. చాలా మంది అమ్మాయిల్ని తమతో తీసుకెళ్లి అమ్మేస్తుంటారు. నా కొడుకు చేసే చెడు పనుల వల్లే నాకు ఈ దౌర్భాగ్యం కలిగింది. అయ్యో, వాళ్ళని పోలీసులకు పట్టించొచ్చుగా. ఆ పని నువ్వే చెయ్యాలి. నీ వల్లే అవుతుంది. ఆ దరిద్రులకు నువ్వే శిక్ష వేయించాలి అని చెప్తూ గ్రద్ద చనిపోయింది. గ్రద్ద చనిపోవడంతో పిచ్చుక చాలా బాధపడింది. గ్రద్దకి అంత్యక్రియల్ని చేసింది. తర్వాత పిచ్చుక గాజులమ్మటం మొదలెట్టింది. కానీ ఆ పావురం చిలుకల్ని ఎలాగైనా అరెస్ట్ చేయించాలని పిచ్చుక ఆలోచిస్తోంది. ఇంతలో ఒకరోజు తన వద్దకి ఓ పోలీసు పావురం వచ్చింది. గాజులు తీసుకుంటూ ఉండగా పిచ్చుక తన మనసులోని మాటలు చెప్పాలనుకుంది. మేడం గారు, మిమ్మల్ని ఈ చుట్టుపక్కల ఇంతవరకు చూడలేదు. కొత్తగా ఈ ఏరియాకొచ్చారా? అవునమ్మా, ఈ చుట్టుపక్కలెక్కడో మేం వెతుకుతున్న వాళ్ళున్నారు. అమ్మాయిల్ని అమ్మేస్తూ ప్రజల్లో కలిసిపోయి బతుకుతున్నారు. వాళ్ళని కనిపెట్టాలి. అందుకే ఇక్కడికి వచ్చాను. సరేగాని నాకు ఒక డజన్ గాజులివ్వు. ఇదిగో తీసుకోండి. మేడం, మీరు వెతుకుతున్న వాళ్ళని నేను పట్టిస్తాను. రేపు ఇదే సమయానికి మీరిక్కడికి రండి. నన్ను వాళ్ళ వెంట తీసుకెళ్లాలని ఒక భర్త భార్య వస్తారు.
వాళ్ళే మీకు కావలసిన వాళ్ళు. శభాషమ్మా, నేను రేపు సిద్ధంగా ఉంటాను అంటూ పోలీసు పావురం అక్కడి నుండి వెళ్ళిపోయింది. ఆ మరుసటి రోజు పిచ్చుక గాజులమ్ముతూ ఉండగా అక్కడికి పావురం చిలుక వచ్చాయి. పిచ్చుకని చూసి అవి ఎంతో ప్రేమగా మాట్లాడటం మొదలెట్టాయి. చూడమ్మా, నువ్వు మాతో వస్తున్నావుగా, నీకు ఏ లోటు లేకుండా చూసుకుంటాం. అవునమ్మా, పద మనం వెళ్దాం. ఇక చాలా పండి, మీ నాటకాలు బయటపడ్డాయి, ఇక మీరు తప్పించుకోలేరు అని పిచ్చుక అంటుండగానే చాటుగా ఉన్న పోలీసు పావురం అక్కడికి చేరుకుంది. పావురం చిలుకని అరెస్ట్ చేసి తీసుకెళ్తుంది. అటువంటి పాపాత్ముల్ని పట్టించినందుకు పిచ్చుక చాలా సంతోషించింది. పావురం చిలుకని పట్టించినందుకు పిచ్చుకకి ప్రభుత్వం తరపున నగదు రివార్డు కూడా లభిస్తుంది. తరువాత పిచ్చుక ఆ డబ్బులతో గాజుల వ్యాపారం చేసుకుంటూ ఆనందంగా బతుకుతుంది.